จังหวัดใดฝนบ่ตกแน่จ้า ยกมือขึ้นให้เบิ่งแน่ ส่วนสกลนครนั้นตกมาหลายมื้อแล้วจ้า ถ้าฝนมาก็เทิงฝนเทิงลมเทิงฟ้ามาพร้อมกันโลดจ้า แล้วหน้าที่นี่ก็บ่แม่นไผถ้าบ่แม่นข้อย นอกบ้านในบ้านขวัญคนเดียวเลยจ้า และมื้อนี้ก็ตั้งใจแล้ว ถ้าลูกหลับสิทำความสะอาดรอบบ้าน เพราะว่ายุงลายหลายซะเหลือเกิน ก็เริ่มจากกวาดขยะ กวาดใบไม้หน้าบ้าน แล้วก็สิมาหม่องนี้ค่ะ เมื่อคืนนี่ฝนตกลมแฮง แมงเม่าก็มาหลาย กวาดไปแล้วรู้สึกว่าปีกแมงเม่ามันไปเกาะอยู่นำ ก็เลยสิถอนออก สวนหลังบ้านก็ฮกฮกจ้าทุกคน เว้าแล้วก็บ่รอช้าจ้า มืดฟ้ามืดฝนมาอีกแล้ว เจ้า บึดจำบึดเลยค่ะบัดนี้ ที่เห็นถางอยู่หั่นเป็นสวนผักบุ้งเด้อจ้า แต่ว่าหญ้าก็ขึ้นแจมมานำ อย่างที่บอกว่าช่วงนี้ฝนมันตก เฮาตัดถิ่มแล้วเดี๋ยวเขาก็เกิดขึ้นมาใหม่ ฟ้าวบักคัก ย้านฝนตกฮำจ้า และในที่สุดมันก็ลงมาจนได้ บ่ใช่ปัญหา ฝนตกข้อยก็เฮ็ดงานต่อจ้ะ กว่าสิหาเวลาได้ มันบ่แม่นเรื่องง่ายเลย ให้ลูกคนใหญ่ไปโรงเรียน ลูกคนน้อยนอน เฮาจั่งสิเฮ็ดงานได้สะดวก ก็ถอนหญ้าท่ามกลางสายฝนไปเลยสิจ้า แล้วก็ตั้งใจว่าถ้าเก็บเงินได้หม่องนี้สิเทปูนให้มันเบิดเลยจ้า บ้านอื่นมีวิธีกำจัดหญ้าแบบใด ส่วนบ้านขวัญมีแต่ถอนแบบนี้ล่ะจ้า รอบบ้านก็คือใช้มือถอนแบบนี้เลย เพราะมีความรู้สึกว่ามันสะอาดหมดจด ถอนรากถอนโคนดี ก็เหนื่อยเอาการเหมือนกันนะ สรุปแล้วมื้อนี้นะสิได้แค่สองจุดค่ะ ข้างบ้านแถบตรงนี้ แล้วก็สวนผักหลังบ้าน แต่ก็ยังบ่เบิด 100 เปอร์เซ็นต์จ้า เทิงเฮ็ดเทิงฟ้าว ข้างบ้านก็สิได้ประมาณนี้จ้า ที่ยังเห็นเขียวๆ อยู่หั่น ต้นมันยังสั้นอยู่ ถ้าให้มันยาวอีกจักหน่อย เฮาจั่งสิมาถอนใหม่ แต่ว่าสวนหลังบ้านนี่สะอาดไปหลายเติบเลยจ้า ช่วงที่ถอนอยู่หั่นยุงกัดหลายบักคัก เพราะว่ายุงมันแอบอยู่นำป่าหญ้าเนาะจ้า เอาส่ำนี้ก็พอละ พอได้ย่างหาเก็บต้นหอม เก็บตะไคร้ได้สะดวก อันที่จริงคลิปมันยาวกว่านี้อยู่เด้อจ้า แต่อันเนี้ยตัดมาจากครึ่งชั่วโมงให้เหลือแค่ 2 นาที เพราะถ้าเฮาเทิงถ่ายเทิงเฮ็ดไปมื้อนี้เบิดมื้อก็คือสิบ่ได้ดอกจ้า เทิงถอนหญ้าเทิงถ่ายคลิปย้ายกล้องคือสิบ่แล้วดอกจ้า